హే గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియో వచ్చేసిందంటే మా బొమ్మ దగ్గర అయితే పూజ అయితే జరుగుతుందన్నమాట. ఇదైతే వినాయక చవితి ఈరోజు వీడియో అనమాట. నాకైతే పోస్ట్ చేయడానికి అయితే లేట్ అయితే పట్టింది. మాకైతే చాలా ఫుల్ వాన్ అయితే పడుతుందన్నమాట. మేమైతే గెస్ట్ని అయితే ఇన్వైట్ చేసాము. వాళ్ళైతే వస్తారో రారో అని అయితే చాలా డౌట్గా ఉంది. ఫైనల్గా వాన్ అయితే తగ్గిపోయిన తర్వాత వీళ్ళైతే వచ్చారు. మాకైతే చాలా హ్యాపీగా ఉందండి. మేమైతే చాలా భయపడ్డాం వీళ్ళు ఎక్కడ రాకుండా ఉంటారేమో అని. వాళ్ళకైతే మా డాడీ అయితే సల్మానం చేశారనమాట. మా డాడీకి కూడా వాళ్ళు సల్మానం అయితే చేశారు. ఫైనల్గా ఈరోజు వీడియో అయితే ఇదనమాట. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్.